အားလုံးပဲမင်္ဂလာပါရှင် Storytime Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်မိုးကြမယ်ရဲ့လင်းယောက်ျားဆိုတဲ့ပုံမြင်လေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။စီလီပီကျွန်းအလဲပိုင်းကဘာဒါနယ်မှာမိဘမဲ့လူငယ်လေးတယောက်ရှိတယ်။ဒီလူငယ်ကိုသူ့မိဘတွေကပေးခဲ့တဲ့အမွေကတော့ရေကန်တကယ်မဲဖြစ်ပါတယ်တဲ့။ဒါကြောင့်လူငယ်ဟာရေကန်တဲကငါးဖန့်ပြီးအသက်မွေးရရှာလို့သူ့အလုပ်ကရေကန်ရှိအောင်နေ့တိုင်းရောက်ရတဲ့အလုပ်ပေါ့။လာနေကြတိုင်းရေကန်လာတဲ့အခါတနေ့တော့သူ့ကံမှာရေတွေနောက်ပြီးခြေရလက်ရတွေထင်းထင်းအောင်တွေ့ရတယ်။ဒါဘလို့လဲ။တယောက်ယောက်ငါးခိုးဖမ်းသွားတလားလို့သူကပြောမိတယ်။သူ့ကံဒီလိုဖြစ်နေအောင်တွေ့ရတော့သူနည်းနည်းမှစိတ်မချမ်းသာအောင်။သူလည်းဘာမှမတတ်နိုင်အောင်။မျက်စိတဆုံရှောက်ကြည့်တော့လဲဘသူကိုမှမတွေ့မမြင်ဘူး။ငါးဖမ်းတော့လဲငါးကတကောင်းမှမမေ့ဘူး။ဒါကြောင့်စိတ်တူစိတ်ဆိုးပြီးတော့အိမ်ပြန်လာခဲ့ရတယ်။နောက်မနေ့စောစောကံကိုသွားပြန်တော့လေရေကန်ကနောက်နေနေပြီ။ငါကံကိုဘသူလာလာပြီးတော့ဒီလိုလှုပ်တယ်လေ။ဒီတခါတော့စောင့်ဖမ်းမယ်။မိရင်တော့မတက်တအောင်။အသေးလေးရိုက်လွတ်မယ်လို့ပြောပြီးသူ့ကံနဲ့ဆင်းတဲ့လူပြန်လာချင်လာမယ်လို့အောက်မေးလို့ကံပေးရခြုံကြီးတစ်ခုအောက်ဝင်ပြီးပုံရင်နဲ့စောင့်နေလိုက်တယ်။သူ့အနားမှာဒုတ်ကြီးတစ်ချောင်းလူရင်ရှားအောင်လို့အသိယူထားလိုက်တယ်။တနအိနီနီဆောင်းလိုက်တော့ငတ်တုပ်ခက်ဝဲဝဲကသူ့ကံစီကိုပြန်လာတာတွေ့ရတယ်။တဖြည်းဖြည်းနဲ့နီးလာတဲ့အခါတော့လူငယ်ဟာအံ့ဩလွန်းလို့ဗစက်အဟောင်းသားဖြစ်သွားရတယ်။ပြန်လာဒါရီကငှက်မှမဟုတ်ပဲလူတွေပဲ။ကံရည်ဆက်ကိုတကောင်ချင်းဆင်းလာတော့သူက1နဲ့3 4လို့ရေတွက်တာအားလုံး9ကောင်။ပြီးတော့ယောက်ျားတွေမဟုတ်ဘူး။ချစ်စရာကောင်းတဲ့မိန်းကလေး9ယောက်ဖြစ်နေတယ်။မိန်းကလေးတွေကအဝတ်တွေချုပ်ပြီးရေကန်ထဲကိုဆင်းပြီးတော့ရေချိုးကြရင်တယောက်ကိုတယောက်ကြီးစဲနောက်ပြောင်ရင်လည်းကစားနေကြတယ်။ဒါနဲ့လူငယ်လေးဘယ်နဲ့မှမလုံမိပဲသူတို့ဘာလုံးမှလဲဆိုတာကိုပဲစောင့်ကြည့်နေမိတယ်။အတော်ကလေးကြတော့မှမိန်းကလေးတွေမမြင်အောင်ပုံရကထွက်လာပဲသူတို့ချုပ်ချိတ်ထားတဲ့အဝတ်တွေထဲကမိန်းကလေးတယောက်ရဲ့ဝတ်စုံတစ်စုံကိုတက်တက်ကလေးယူပြီးသူကအရင်ပုံနေတဲ့နေရာမှာပဲပြန်ပုံနေလိုက်တယ်။သူတို့ပျော့ပျော့ပါပါရေချိုးနေအောင်လဲတပြောတပါချောင်းကြည့်နေရလေနောက်တော့လူငယ်ကစိတ်ဆိုးချင်အောင်ဆောင်ပြီးပုံနေရကနေပြေးထွက်လာရင်အော်ငါကံကိုအခွင့်မရပဲရေဝင်ချိုးတာမင်းတို့ရေတွေနောက်ငါတွေလန်ပြေးကုန်တာမင်းတို့ကြောက်ပဲလို့ပြောလိုက်တော့မိန်းကလေးတွေကလည်းမမျှော်လင့်မဲ့လူတန်ကြတာမို့ကြောက်လန့်တကြားရေထဲကနေကြပြားကြရန်တက်ချွတ်ထားတဲ့အဝတ်တွေကိုဝတ်ပြီးမိုးပေါ်ကလာတော့ငါလိုပဲပြေးကြရောအဝတ်ဝတ်ခံရတဲ့မိန်းကလေးကတော့မပြတ်နိုင်ရှာအောင်ကြောက်လန့်တကြားသူ့အဝတ်တွေကိုပဲလိုက်ရှာရင်ကြံ့ရင်တော်တယ်လူငယ်ကသူ့လက်ထဲကပစိုးတစ်ထည်ရှိလေတော့ဒီပစိုးနဲ့ဖုံးလို့ပြောပြီးမိန်းကလေးကိုပေးတယ်ကောင်မလေးကကျေးဇူးတင်စွာလှမ်းယူပြီးပေးတဲ့ပစိုးနဲ့သူ့ကိုပတ်ရှာတယ်ပြီးတော့မှလူငယ်ကိုကြောက်ကြောက်ရွံ့ရွံ့နဲ့လှမ်းကြည့်နေရတယ်ကောင်မလေးအဖို့ထွက်ပြေးဖို့ကမဖြစ်နိုင်တော့သူ့မူလအဝတ်ကိုပြန်ဝေ့ရမှတာမိုးပေါ်အလာတုံးကလို့ပြန်နိုင်မအောင်ဒီအဝတ်ကရှာလို့မရတော့ကောင်လေးထားရမှာနေရမဲ့သဘောရှိနေပြီ။ကြောက်ရှာလွန်းလို့တဆက်ဆက်တုံနေရဲ့လက်ကလေးကိုကောင်လေးကအသာကင်ပြီးမကြောက်ပါနဲ့ငါမင်းကိုမရှိုက်ပါဘူးငါတဲကိုလိုက်ခဲ့တဲမှာဒီထက်ကောင်းတဲ့အဝတ်ကလေးတွေရှိမလားရှာဝတ်ချင်အောင်လို့ပြောတော့မင်းကလေးကတတိထားပြီးတော့နောက်ကလိုက်လာတယ်နောက်သူ့ကိုရှမ်းမမူမှန်းသိတော့မှတဖြည်းဖြည်းရဲလာတယ်။နောက်တော့တယောက်ကိုတယောက်ချက်လာကြလို့လူငယ်ကမိန်းကလေးကိုသူ့ဇနီးဖြစ်ဖို့ပြောတဲ့အခါမိန်းကလေးကလည်းလက်ခံနေတယ်။ဒါနဲ့ဇနီးမောင်နဲ့အတူနေကြရော။ဒီကသူ့မိန်းမလူငယ်ကတော်ပီတူးလို့နာမည်ပေးထားတယ်။တော်ပီတူးရဲ့အဓိပ္ပာယ်ကခုနှစ်ယောက်မြောက်ညမထွေးလို့အဓိပ္ပာယ်ရတယ်။လူငယ်ကတော်ပီတူးကိုချင်းချင်းနနာဆက်ဆံမိမယ်။မိုးပေါ်ပြန်နိုင်တဲ့သူ့အဝတ်တွေဘယ်မှာဝတ်ထားတယ်ဆိုတာကိုတော့ဘယ်တော့မှပြောမပြဘူးဘာလို့လဲဆိုတော့မိုးပေါ်ပြန်ချင်စိတ်ပေါက်လာရင်သူ့ကိုပြစ်ထားခဲ့ပြီးတော့ပြန်ပြေးมาဆိုလို့တဲ့သူတို့လင်မယားပျော့ပျော့ရွှင်ရွှင်တနစ်လောက်နေပြီးတော့တော်ပီတိုမှာသားကလေးတရမွေးပါတယ်ကလေးလေးကကြမ်းလင်းကြမ်းမှလှလဲလှဝါလဲဝါမို့တကယ့်ကိုချက်စရာကလေးပါပဲကလေးကလေးနည်းနည်းကြီးလာတဲ့တနေ့မှာအဖေကတော်ရဲကိုထင်းသွားရှာပြီးပြန်လာတော့တော်ပီတိုမိဖို့ပေါ်မှာချက်ပြုတ်နေအိုးလှမ်းကြည့်မိတယ်။အိုးရင်းကနီနီအရေရီကိုမြင်တော့
ตู้ใส่เทมาตุ้ยตุ้ยลุ้ยเทนลาร้านเองใส่ซูมันซูเนี่ยบางกูมันเส้นสามีเว้ยเอ้าแต่ไม่งาเช็ดจุ้ยเมย์สวยเนาะดูลิมียาเกว่ามาเปลี่ยนมาเป็นลูกเปลี่ยนไม่ได้ตุ้ยเอาจากกับแต่มามาเนี่ยเปลี่ยนที่สกาวจ้ารอจอบีดูเล่จะรอแค่เปลี่ยนตัวเว้ยอ๋อเสียงอะไรลูกกูจะเปลี่ยนจะมาเอาไว้ตุ้ยตาเปลี่ยนไปวะจะมามีวาริสิวอากูเปลี่ยนไหม ลุงเงี้ยตัววัดท่าเรือวัดจิ๋วว่ายากาชูไปรอไปไหนเจ้ตัวไปดูกาวัดลายไปรอเก๋ตัวไปเชียงยี่ก็เลี้ยวตาเจ้ามาเอาหมวยไปรอลูกพี่ไปหมูบ่ท่าเปลี่ยนตัวเลยลุงเงี้ยตัวไม่มาเปลี่ยนแต่ตัวเราเงี้ยจีนี้ง่ะตัวมาไปสุดเราตัดที่ยาไปเลยตัวไม่มาตัวมาคุยไหนมาจ้าจ้าเปลี่ยนอะไรเจ้เนี่ยจะไปแม่ตัวไปดูกาเล่มจีบไปกางเงินก็เปลี่ยนแต่ตัวมาไป ตัวเล็กไล่คนไหนน้ำเบาตัวไม่เมาตัวมาคุยไหนถ้าจะเอาเปลี่ยนอะไรเจ้เนี่ยจะไปแม่ตัวไปดูกาเล่มจีบไปกางเงินก็เปลี่ยนแต่ตัวไปตัวเล็กไล่คนไหนน้ำเบาตัวไปดูกาหมูบอกกาตัวมีบางสิวชอบตัวไหมตัวมีเพียงงานนี่ปลุกโลกไล่มาเลยถ้าจะลุงเอกาจะน้องมีบางผู้บริหารลูกกางตัวกางดุยลูกพี่จ้าวอะไรไอ้สักการ์มันแค่ยัง มูกางเกงที่ยาวแต่ไหนแม่ลีกาจะเส้นด้วยเบียร์สิจะมาจะนอนตากลิ้วคอไปตุน่าโก้ไล่ตัวไหนมาเป็นลูกใส่เทกันนี่เปลี่ยวมีเลยขณะกลิ้วเล่นนี่ยอมูรีอยู่ว่าจะลาบายอปีรอตัวมีสีเอามาทุ่งเส้นเอชาจิตโก้มูกางเกงที่ยาวเป้าในเราด้วยอะไรอะไรที่ยาจะช้ามาเข้าเป้าแต่ตันชิบอดีแต่ตันชิวตา ลีก้าลูกต้องชาบีรอแต่ตัวไหนมูกางเกงโบชาวตัวไหนเดสุราตัวเส้นสามีเลยถ้าเจ้ากับพี่กี้ยังตั้งกันเลี้ยวแล้วจะพักกับปุ๋ยบีแต่เดนโบแต่ตัวรอลุงเงี้ยเลี้ยมูกางเกงโบชาวตัวตัวรับบ่มูพ่อมาลูดสู่แซมพ่อในเจ้าเราด้วยรอลุงเงี้ยตัวรู้นายช่างตัวบีตัวบีตัวรู้เพื่อนมาในตะเลที่ยังตัวกูพี่บีบ้าลูกไม่บ้าเลยแซมพ่อในตัวเรก้า ไอ้ยัวอาสมานีบาเดนโลตู้ขั้นแรกตัวนี้ก็เล่นยูทูบยังไงลุงเงี้ยตัวโตก็เลยช่างมีรอน้าแท้ลูตตาไต้ก็ด้วยเบี้ยยอไอ้ลูเรียวเลยปัจฉามาไม่ได้เลยไม่จีรอที่ลูเรียวเลยปัจฉามาลูเรียวเปล่าเนี่ยเอาไว้แต่ยูทูบยังใจตัวมาด้วยตัวมีลูเรียวก็ไม่มีปีรอลาลายยาระอ้าวคนนั้นจะยินใจเอาไม่ปีรอมาตัวปีตัวรู้นี่ได้เองก็ชอบโตเต้เนี่ย ตัวปีตัวรู้เองอ่ะเชื่อใจเชื่อใจอันนี้สิเว้ยไอ้บอกเจ้าเชื่อลีกันเชื่อใจแต่เส้นเนี่ยแต่มาช่างไม่เองลุงเอกามันแต่ไหนเนาะไอ้เอากันนี่ไปตัวปีตัวยี่ตัวปีตัวยี่เนี่ยออกคอเลยไอ้บอกก็ฮาริกาแต่จังลูกเอากูงงจีค่ะยี่บอกว่าลูกตาแต่ยังเนี่ยก็ลีตยากูมีจ้ารอไอ้ออนไลน์ผมยังมาพี่เนาะยี่มาเรียดคาร์เลยตัวปีตัวเชื่อพี่ไป ตัวไปดูตัวไปดูนี่เอาจานในกะลีไล่หลานเลยมีเมียละแบบพี่ไหนนาเว้ตัวรู้มีจีบออกมาใจยิ่งแค่เลยเวนี่เนี่ยมาที่บอไล่มาลานายเมาตัวไปดูพี่เราตัวเอาจากกับอาลงใจถ้าเจ้าเข้มงวดเด็กกะตัวไม่มาเสียวแลมไปมาเข้าเป่าตัวไปดูงานเดียวเช้าในบ้านไปมีตาเล็บป่าวอะไรแต่แดนเสียวลีกันเราไปแต่ละโลไม่รู้เสียวเช้าหน้าบ้าน ทุกอโปแต่แค่จะมาเลยงานไม่เนี่ยสักครั้งพี่จะเนี่ยจะมาอย่างจานเนี่ยจะมาตาเลยเข้าเตะสวยเนาะฮูลีก้ารู้เรื่องกูกูไปแต่ไปเอ็งบอกไอ้เจ้าลากเก็บไปโดนหลุดตัวไปดูอาพี่เลยลุงเงี้ยเลยลีก้าตัวอยู่ไปหรอเอ็งบอกแต่ไม่เล่าตาบ่ถ้าไปแม่ตัวเปล่าไปจูซาจูซาลีก้าก็อารมณ์ชั่วนี่ละโมโชโชจานี่เลยแต่ลูกกูไม่เช่า เนเน่อโปลี่จะไล่ตาในโชกันในเพียบเลยโชจะไล่เพียบเนี่ยลูกที่ลีก้ามาแต่ในตาเนี่ยเว้และโชยารมลูกเพียบเนี่ยบ่ไอริมาลุงเอกาจะน้องมีบ้าปูบ้าหรือยาลูกกางตัวกางตัวลูกพี่จะว่าไอที่สักการ์มันแค่ยังที่ลีก้าเที่ยงสองเช้าแต่ในบาสิโลอาจจะแจ่มพี่ไล่แจ่มพี่รอขนาดใช้พี่รอหน้าหนิเลยที่ใช้มาเว้จังยี่จะกางปอลาเว้ลีก้ามาจังอ่ะ ตัวเล็กเสียจีรุ่นเนี่ยเป็นตัวบาร์เลยแต่อาจจะจับพี่เลี้ยงสาวๆช่วยเนี่ยลีก้าจังเชียร์รุ่นเนี่ยจังกงตัวรับบ่
ตู่เต้าเลือดแพ้เนี่ยตีที่ช้าๆชีบีเลือดแพ้ก็ลีก้าวไกลแต่ต่อเอ็งบอกกูชอบตัวมาเลยอ๋อเอ็งบอกมาตัวปีตุก้าซีบีรอนึกสบายทวิเมจะขายเลยแล้วมาแข่งเตียวเช่นนี้ก็เลี้ยงจะมาเล่นในตาห้องมาห์ตีจังสงสัยชาวเมจะมาเอี่ยหาไปหาเลยหรือค่อยช้าเปล่าแม่เอาเปล่าไหนมาเชื่อเปล่าในใจจะมาเล่นแข่งไม่รู้เปล่าเปล่าตัวปีตุก้าเอ็งเนี่ยมาใช่เลย มีอย่างนี้อ้าลงกูยุติเย่ยิ่งเป็นไรเด้ถ้าจะแต่เองลงไม่แม่มาตัวไปหรอลุงเอียตู้เสียวตะล่ามมาเราไม่นายซ้อนไม่ใช่แบบพี่ตัวไหวเลยตัวไปตัวเราเมาเลยเมาตัวอย่างกับยากี้ตู้เอียกูชูไปเองเท่าเดิมยามาตัววัดท่าไรเด้เลยลุงเอียเราเมาจีเรามาไล่เส้นยามไปบ่ถ้าไปไม่พากูมาไม่มียาไปเนี่ยถ้าตู้ไม่มาเอียพาไปหรอ ค่อยช้าเปล่าไหนบุษุเลกิสาตะเกียบไม่พี่ไหนนาชีเวไอ้รอลุงเงี้ยเต้เส้นยันตาบ่ตัวตัวไม่เมาตะเกียบชะตาเป็นนี่เนี่ยมาไม่เมาอ่ะส่งโชว์มาแข่งเฉียงเลยตัวเส้นเส้นยันนี่รอพี่องศ์สูบโป้ส่งจูเล่ตะกาวไอ้เนี่ยเปล่าเวลาไปรอลุงเงี้ยน่าชอบต่อพับพี่โลถ้าเราเส้นยันนี่อะไรฮะโป้ส่งจูเล่มาละ งาเสียงยันตาเราไม่เปลี่ยนหรอกว่างาไม่มาเอียกูชาบีมาพี่นายงาไม่มาในงานเนี่ยแต่ลองกวยยาดอกไม้กินใส่ในเตลูเปล่าหรอปูซงจูกลีกาอะกาวน้อตีตีลีบ่าวเว่ถ้าพี่แม่ตู้มาตู้มีเอาตั้งนานจะเตะเต้นน่าลองเฉยเลยถ้าจะถ้าพี่มาปูเนี่ยไล่เข่นอกกาตาไล่เข่ตัวเจนเนี่ยกูช่างปูไปแม่ลูเปล่าเลยเด้ ลุงเอเล่วันตาอายาตากระเหลียวไปปีปูซงจูเล่นเอากาไล่ตัวรอตัวไม่มาเอียกูดันดันแม่แม่ชาวตัวรอปอตัวไปดูอะไรตัวเข็มบนเนี่ยตัวตากระเลยตัวเอียนายชาวเนบีสุราตัวยารอแม่มาไปเลยเชนัวจะมาเข็มบนเนี่ยตาบาเปิลุสุเรลีทีรอตามีตาบาต้องยาวไว้มีวันตามีเลยเว้นเนี่ยเปียบโยจีพัฒนามิจัดตาบอกเองประเดี๋ยวมีเช่น น้องยศดีมาเลยจะมาเรียนชั้นในงานนี้ผมยังกังเลียมยาสอนเต้นเสพปีตัวมาเพียบไปอะคุณลุงมีอาเป็นน้าเสน่ห์ตัวเล็กชื่อมีอาชีพจะมาเรียนเช่น